ސުވާލެއްގަ މިއޮތީ މާ ހެފުމަކީ ކޮންކަހަލަ ކަމެއްތޯ؟ ނަޞާރާއިންގެ ފަރާތުން އަސްލު ފެންނަން އޮތް ކަމެއް ކަމަށް ލިޔުމެއްގަ އޮއްވާ ފެނިފަ ވާތީ. މިހާރު އަސްލު ހަގީގަތުގަ ކުރީގަ އެކަން ކުރަމުން އައި ގޮތާ ދެން އަޅުގަނޑަށް ވެސް ލިޔުމަކުން ފެނިފައިނީ ކޮންމެސް އެފަދަ ބަޔަކު ކުރަމުން އައި ކަމެއް ކަމަށް. ކޮންމެސް ޢިލްމުވެރިޔަކު ލިޔުއްވާފައި ލިޔުމެއް އަޅުގަނޑަށް ވެސް ދެކުނިން. ދެން އެކަމަކު ދިވެހިރާއްޖޭގަ މި އާދަކާދައެއްގެ ގޮތުގަ އެކަން ކުރަމުން މި އައީ ކުރީގަ އެއްކަލަ ރޯދަޔަށް ހުރިހާ އެއްޗެއް އެބަ ދޮވޭ. ބަދިގޭގެ ހުރިހާ ސާމާނަކާ ގޮނޑުދޮށަށް ގޮސް ހުރިހާ އެއްޗެއް މި ދޮންނަނީ. ދެން އެ ދުވަހުގަ ކައްކާނެ ތެއްޔެއް އެއްޗެއް ނޫރޭ. ދެން އެ ދުވަހުގަ އެމީހުން މާފުއްގަނޑެއް މޮޑެނީ. މާފުއްގަނޑެއް މޮޑެފަ އެ ދުވަހުގަ އެ މާފުއް ކަނީ އެމީހުން. އެޔަށް އަސްލު މާހެފުން ކިޔުނީ. ދެން އޭތި ތަރައްގީވަމުން ވަމުން އައިސް އޭތި ބޮޑު ހަފްލާއަކަށް ހަދާ، ބޮޑެތި ކެއުންތަކެއް ހަދާ އެއިން އިސްރާފުކޮށް، މިހާރު ހުރިހާ ގެއެއްގަ އޭތި ހަދަން ފަށާފި. އެ ހިސާބުން މިހާރު އޮތީ އޭތި ނުބައިކަމަކަށް ގޮއްސަ. މިހާރު އޮތީ އޭތި ނުބައިކަމަކަށް ގޮއްސަ. މިހާރު ނަހަދާ ގެއެއް ނެތް. ދެން ކޮންތާކުން މީހާ ކާނީ ކޮންތާކުން؟ އޭނައަކަށް ހުރިހާ ގެއަކުން ވެސް ކެވޭނެ. އިސްރާފެއްތަ ވާނީ. އަނެއްކާ އެ ދެން މޮޅެތި އެކަކު އަނެކަކަށްވުރެ މޮޅެތިކޮށް އެކަން ކުރިއަށް ގެންދަން މިހާރު ދެން މޮޅެތި ކެއުންގަނޑު މެދަން ކުކުޅު ވެސް އެކި ޒާތްޒާތަށް އެކި މީހުންނާ ކެއުން ގެންނަން ހަވާލުކޮށް ބޮޑު ޚަރަދުގަނޑެއް. ދެން އަނެއްކާ އަނެއް މީހުންނަށް މަޖުބޫރު ވެސް އެބަ ކުރޭ. މިސާލަކަށް ބައެއް ސަރުކާރުގެ އޮފީސްތަކުގަ ކަލޭ މިވެނި އެއްޗެއް ގެންނާނެ، ކަލޭ އެވެނި އެއްޗެއް. އެގޮތަށް އޭނާއަށް ވެސް ހިތުން ރުހުމަކުން ނޫން ގެންނަނީ އެއްވެސް. އޭނާއަށް ވެސް ބޮޑު ލާރިގަނޑެއް ދީފަ މި ސާމާނުތަކެއް ގަންނަން މި ޖެހެނީ. އެމަ އެއީ މީހުންނަށް މަޖުބޫރުކޮށްގެން އެކަން ކުރުން އެ ހަމަ ދީނީ ގޮތުން ރަނގަޅެއް ނޫން ގޮތަކަށް ވެސް އެކަމެއް އެކަން އެގޮތަށް ކުރުމެއް. އޭތި މިހާރު އޮތީ ހައްދު ފަހަނަޅާ ގޮސްފަ. އެ ކުރީގެ މީހުން އާދަކާދައިގެ އުސޫލުން އެމީހުން ކުރި ގޮތަކަށް ނުވެސް ނޫން މިހާރަކު އެކަން އެ ކުރަނީ. މިހާރު އެކަން ހައްދު ފަހަނަޅާ ގޮސް މާ މައްޗަށް ގޮސް އެކަން އޮތީ. އެމަ މިހާރު ދީނީ ގޮތުން އެކަން ރަނގަޅެއް ނުވާނެ ކުރާކަށް. މާހެފުމެއް. ދެން އަނެއްކާ ރޯދަމަހުގެ އިސްތިޤުބާލުކަން ކުރަނީ ކަމުގަ ވެއްޖެއްޔާ ބިދުޢައަކަށް ވެސް ވާނެ ކަންތައް. ސީދާ ރޯދަމަހުގެ އިސްތިޤުބާލުކަން ކުރަނީ ކަމުގަ ވެއްޖިއްޔާ. އާދެ.